పార్ట్ 2 వీడియోలో అయితే మీకు సర్ప్రైజ్ చూపిస్తున్నాను కదా! నేను టెర్రస్ పైన పెట్టింది 2 కుండీలండి. ఇంకెక్కువ పెట్టలేదు. ఇందాక మీకు వంకాయ విత్తనాలు పెట్టాను కదా! అది కూడా పైకి తీసుకొచ్చాను. ఈ గులాబీ రేకు దాంట్లో చిన్న చిన్న మొక్కలు కనిపిస్తున్నాయి చూస్తున్నారా? ఈ ఫోటో తీసి గూగుల్‌లో సెర్చ్ చేస్తే క్యాప్సికమ్ మొక్క అని తేలింది. నేను విత్తనాలు వేయలేదు కదా అనుకున్నాను, ఆలోచించాను. నేను డిసెంబర్‌లో మొక్కలు కొనేటప్పుడు ఒకేసారి క్యాప్సికమ్ విత్తనాలు అండ్ బీన్స్ విత్తనాలు కూడా వేసానండి. వస్తాయేమో ట్రై చేద్దాం అందరూ పెడుతున్నారు కదా అని లెక్కలో. కానీ నిజం చెప్తున్నాను, వేసిన 1 మంత్‌కి నాకు రిజల్ట్ అయితే వచ్చింది. అందుకే వెయిట్ చేయాలంటారు. దేనికైనా టైం రావాలంటారు. ఇదైతే లాంగ్ బీన్ అండి. అదైతే యెల్లో కలర్ క్యాప్సికమ్, గ్రీన్ కలర్ క్యాప్సికమ్. ఇదంతా కాశ్మీర్ గులాబీ అండి. చూస్తున్నారు కదా! నేను 2 రకాలు తీసుకున్నాను. దీంట్లో నిండు కలర్ ఒకటి, లైట్ కలర్ ఒకటి. చెట్టు నిండా మనకి చిన్న చిన్న మొగ్గలైతే వచ్చేసినాయి. ఒక్క కాపుకి నిజంగా చెప్తున్నాను ఒక 13 పువ్వులు, 14 పువ్వులైతే వస్తాయి. చూస్తున్నారు కదా! ఫైనల్లీ నాకు సంక్రాంతి గిఫ్ట్ కూడా గాడ్ అయితే ఇచ్చేసాడు. బీన్స్ విత్తనాలు అండ్ క్యాప్సికమ్ విత్తనాలు చెట్లు కూడా వచ్చేసినాయి. అంతేనండి వీడియో. బాయ్ బాయ్.